హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు న్యూట్రిషన్ అట్ హోమ్. ఇవాళ మన ఛానల్లో రెసిపీ ఏంటంటే వాముతోటి చారు అనమాట. సో ఇది చాలా హెల్దీ అండ్ టేస్టీ అనమాట. ఇంకా దగ్గు జలుబు లాంటివి దగ్గర చేరనేయకుండా డైజెషన్ ఇష్యూస్ ఉంటే సాల్వ్ చేస్తుంది. ఇప్పుడైతే దీనికోసం నేను స్టవ్ ఆన్ చేసి ఒక ప్యాన్ పెట్టుకున్నాను. ప్యాన్ హీట్ అవ్వగానే 1 టీ స్పూన్ ధనియాలు యాడ్ చేసుకోండి. ధనియాల తర్వాత ఒక పించు మెంతులు యాడ్ చేసుకోండి. ఇంకా ఒక 1/2 స్పూన్ జీలకర్ర, వీటిని లైట్గా వేపుకోండి. లైట్గా వేగిన తర్వాత దీంట్లో 2 నుంచి 4 ఎండుమిర్చి అనేది యాడ్ చేసుకోండి. నీకు ఎండుమిర్చి అనేది నాకు స్పైసీగా ఉన్నాయి, అందుకే 2 యాడ్ చేసుకున్నాను. మీరైతే 2 నుంచి 4 యూజ్ చేయండి. 1 టీ స్పూన్ వాము యాడ్ చేస్తున్నాను. సో ఫైనల్గా యాడ్ చేసుకున్నాను, ఎందుకంటే త్వరగా వేగిపోతుంది కాబట్టి. సో వీటిని వేగిపోయాయి, పక్కన పెట్టేసుకుందాం. ఒక గిన్నె తీసుకుని నిమ్మకాయ సైజ్ అంతా చింతపండును నానబెట్టుకోండి. సో ఇప్పుడైతే ఏవైతే మనం పక్కన పెట్టుకున్నామో వాటిని మిక్సీ జార్లో వేసేసి ఫైన్ పౌడర్ చేసేసుకుందాం. సో ఇప్పుడు ఆ గిన్నెలో నేను గ్లాస్ వాటర్ పోసి నేను చింతపండు పులుసును అనేది తయారు చేసుకున్నాను. ఇందులో కాస్త ఉప్పు యాడ్ చేశాను. ఇంకా కొద్దిగా కొత్తిమీర, కరివేపాకు కూడా యాడ్ చేస్తున్నాను. సో ఈ పౌడర్ని కూడా మనం యాడ్ చేసేసుకుందాం. ఇప్పుడైతే ముందుగా కొద్దిగా పసుపు యాడ్ చేసుకుందాం. పసుపు యాడ్ చేసిన తర్వాత మనం దీన్ని ఫైన్ పౌడర్గా చేసుకున్నాం కాబట్టి దాన్ని యాడ్ చేసేసి రెండింటిని ఇలా స్మాష్ చేసేసినట్టు బాగా కలుపుకోండి. సో ఇప్పుడు మీరు వాటర్ అనేది నేను 1 నుంచి 2 గ్లాసులు మధ్య పడుతుంది. సో పులుపుని బట్టి మనం వాటర్ యాడ్ చేసుకోవాలి, మీరు అడ్జస్ట్ చేసుకోండి. నాకైతే 2 గ్లాసులు పట్టింది. సో ఇప్పుడైతే స్టవ్ ఆన్ చేసి ఒక ప్యాన్ పెట్టుకున్నాను. ప్యాన్లో 1 స్పూన్ ఆయిల్ వేసి కొద్దిగా ఆవాలు, 4 నుంచి 5 వెల్లుల్లి రెబ్బలు కచ్చాపచ్చగా దంచినవి. సో ఇవి వేగానే మనము ఈ రసాన్ని ఎత్తి ఇందులో వేసుకోండి. ఈ టైంలో మీరు కారం, పులుపు, ఉప్పు అనేది ఒకసారి చెక్ చేసుకొని కారం అవసరమైన వాళ్ళు కొద్దిగా కారప్పొడి కూడా యాడ్ చేసుకోవచ్చు. సో ఇలా మనము వేసిన తర్వాత చూడండి, ఇలా తెల్లిన తర్వాత రసం మనం స్టవ్ కట్టేసి పక్కన పెట్టేసుకోవడమే. సో ఇప్పుడు మనం రెడీ అయిపోయింది వాము చారు అని. సో దగ్గు, జలుబు, గొంతు నొప్పి ఇలాంటివి దరిచేరనీయదు. ఒకవేళ వచ్చినా కూడా తగ్గిస్తుంది, జీర్ణ సమస్యలను దూరం చేస్తుంది, ఇమ్యూనిటీని న్యాచురల్గా బూస్ట్ చేస్తుంది. చాలా టేస్టీగా కూడా ఉంటుంది. మీరు కూడా ట్రై చేయండి. ట్రై చేసి ఎలా వచ్చిందో కామెంట్ బాక్స్లో కామెంట్ తెలియజేయండి. సో ఫ్రెండ్స్, ఇవాళ రెసిపీ అయితే ఇది. ఈ రెసిపీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. నా ఛానల్ ఇంతవరకు సబ్స్క్రైబ్ చేసుకుని వాళ్ళంటే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్.